మొట్టమొదటిగా దేవాది దేవునికి వందనాలు. ఈరోజు వాగ్దానము వచ్చేసి ఆశ్చర్యకరుడు. ఆశ్చర్యకరుడు అంటే మన జీవితాలలో ఒక ఆశ్చర్యం చేయబోతున్నాడు, ఒక ఆశ్చర్యం చేసేవాడు అయినా. అందుకే ఆయనకి ఆశ్చర్యకరుడు అని పేరు పెట్టబడి ఉన్నది. ఎందుకు అంటే ఈరోజు చాలామంది జీవితాలలో గొప్ప గొప్ప కార్యాలు చేసినప్పుడు నా జీవితంలో ఇది జరగదు, ఇది కాదు, ఇది ఉండదు అనే వ్యక్తుల జీవితాలలోనే అనేక మంది జీవితాలలో దేవుడు ఎన్నో ఆశ్చర్యకార్యాలు చేసి ఉన్నాడు. అలాంటి ఆశ్చర్యకరమైన ఆయన పేరు యెషయా గ్రంథము 9వ అధ్యాయము 6వ వచనంలో అంటున్నాడు, ఏలయనగా మనకు శిశువు పుట్టెను, మనకు కుమారుడు అనుగ్రహింపబడెను, ఆయన భుజం మీద రాజ్యభారం ఉండును. ఆశ్చర్యకరుడు, ఆలోచనకర్త, బలవంతుడైన దేవుడు, నిత్యుడగు తండ్రి, సమాధానకర్త, అధిపతి అతనికి పేరు పెట్టబడును. మన దేవుని పేరు ఏం పేరట? ఆశ్చర్యకరుడు, ఆలోచనకర్త, బలవంతుడు. ఈరోజు నీకు నాకు ఆలోచన ఇచ్చేది కానీ, నీకు నాకు బలమైనది కానీ మనుషులు కాదు, కానీ దేవుడు మాత్రమే. మనుషులు ఎప్పుడైనా సరే బలహీనపరుస్తూనే ఉంటారు. నేను సేవకు వచ్చే ముందు చాలామంది నన్ను బలహీనపరిచారు. ఆయన నువ్వు ఒంటరిగా నన్ను ఒక్కదాన్నే చూశారు కానీ నాతో పాటు ఉన్న ఆశ్చర్యకరుడు దేవుని చూడలేదు, బలవంతుడైన దేవుని చూడలేదు. అయినా అనేక మందికి ఆలోచనకర్త అయిన దేవుని చూడలేదు. అయినప్పటికీ కూడా నేను భయపడకోకుండా నా దేవుడు బలవంతుడు, నా దేవుడు ఆశ్చర్యకరుడు, నా దేవుడు ఆలోచనకర్త, నా శక్తి చేత కాను కానీ నా బలము చేత కాదు కానీ కేవలం ఆయన కృప చేత మాత్రమే నడిపించగలుగుతాను. మీ జీవితాలలో ఆశ్చర్యకరం జరగలేదు నువ్వు ఆలోచన చేస్తున్నావా? ఖచ్చితంగా దేవుడు ఆశ్చర్యకరం చేస్తారు. అప్పుల గురించి కానీ, గర్భఫలం గురించి కానీ, శ్రమల గురించి కానీ నువ్వు ఆయనకు బలవంతుడైన దేవుడికి మొరపెట్టుకో. ఖచ్చితంగా దేవుడు నీకు ఆశ్చర్యకరమైన కార్యము దేవుడు చేస్తాడని ఈ వాగ్దానం చేరుస్తుంది. ఎందుకంటే ఆయన మన కోసమే పుట్టి ఉన్నాడు, ఆయన మన కోసమే జన్మించి ఉన్నాడు, ఆయన మన కోసమే మన జీవితాలలో ఆశ్చర్యకరం చేసేదానికి దేవుడు మన కోసము పుట్టి ఉన్నాడు. అందుని బట్టి దేవుని నామానికి మహిమ కలుగును గాక. ఈ వాక్యము దేవుడు దీవించును గాక. స్తోత్రమైన పరిశుద్ధ ఆత్మదేవ యేసయ్యానికి వందనాలు. నేను ఆశ్చర్యకరమైన దేవుని మేము వెంబడిస్తే దానికి నీ కృపను దయచేయండి ప్రభా. మా జీవితాలలో, సంఘాలలోనైనా, కుటుంబాలలోనైనా ఆశ్చర్యకరము జరిగించమని, అద్భుతం జరిగించమని, సహాయం జరిగించమని యేసుక్రీస్తు నామంలో, బలమైన నామంలో, గొప్ప నామంలో అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.